హాయ్ అందరికీ నమస్తే అండి. ఈరోజు పెసరట్టు వేస్తున్నానండి. నేను నానబెట్టుకున్న రాత్రి పొద్దున్నే టిఫిన్కి మా అమ్మాయికి వేసి ఇచ్చేసినట్టే. ఇది రోబో అండి వచ్చేస్తుంది. ఇంటి వంటకాల ఛానల్కి స్వాగతం అండి. పోదాం ప్రాసెస్లో. ఇవన్నీ పెసరపప్పు, కొన్ని బియ్యము, 2 కప్పులు పెసులకి 1/4 కప్పు బియ్యం వేసినానండి. అప్పుడే ఒకసారి మిక్సీ పట్టేసి మనకి కూతురికి ఆఫీస్కి వెళ్తుంటే వాళ్ళకి వేసి ఇచ్చేసినానండి. పొద్దున్నే కదండి, హడావుడి అయిపోయింది, టైం అవుతుంది వాళ్ళకి. కొత్తిమీర అండి, అల్లం ముగించి, కొన్ని పచ్చిమిరపకాయలు, ఇందాక శబ్దం ఏంటంటే రోబో అండి, అది కసు నొక్కుంటుంది. నా కాళ్ళకు వచ్చేసింది ఇందాక. ఆనియన్ వేసినాను, పచ్చిమిరపకాయలు వేసిన, కొత్తిమీర, అల్లం వేసినాను, పెసరపప్పు వేసిన, కొంచెం సాల్ట్ వేసుకుంటానండి. కొన్ని వాటర్ వేసినాను, మిక్సీ పట్టుకొస్తా. ఇంకా చూడండి, ఇంకా పెనం అయితే ఈటెక్కింది. చూడండి, అల్లము, కొత్తిమీర, ఆనియన్ అండి. పెసరట్టుకాయలు ఎక్కువ పడుతుందండి, మరి ఆయిల్ ఎక్కువ వేసినారు అనుకోద్దండి. మేమైతే ఉప్మా ఏమి అట్లాంటివి ఏమి వేసుకొని తినమండి. వాళ్ళు ఏమంత తినరు అట్లా అంతాను. ఇవన్నీ మిక్సీ పట్టేసుకొచ్చిన. ఇది తిరగలేదండి, ఎక్కువైపోయింది, లోడ్ ఎక్కువైపోయింది, అందుకే 2 సార్లు వేసినాను. అప్పుడు వేసింది తిరక్కపోయింది.
నేను ఇలాగే వేసుకుంటాను అండి, మరీ గట్టిగా వేసుకోను. ఇది గిడిలండి, కరెంటుతో పనిచేస్తుంది. దీని మీద వేసుకుంటాను. దోశలు కానీ ఇవి కానీ చపాతీ కానీ చేసుకోవచ్చు. కానీ చపాతీ అవన్నీ ఏం చేయము. పెసరట్టు దోశ అయితే వేసుకుంటాం దీని మీద. ఈడ అమెరికాలో అండి ఇది, మనకల్లా కాదు. మనకల్లా కూడా ఉన్నాయంట, కానీ ఇక్కడ నుంచి తీసుకుపోతే ఈ కరెంటుకు ఆ కరెంటుకు తేడా ఉందంటండి. మనది పవర్ ఎక్కువ ఇండియాది, ఇక్కడ పవర్ తక్కువ ఉంటుంది. కొండవాతనే కాలిపోయినాయండి. నేనైతే 2 సేపు తిప్పేస్తానండి పెసరట్టు. ఇదిగోండి చట్నీ చేసుకున్నాను. అయిపోయిందండి పెసరట్టు. ఓకే అండి, పెసరట్టు రెడీ. టిఫిన్ చేద్దాము. ఇంటి వంటకాల ఛానల్కి లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ అండి. మరో వీడియోతో మళ్ళీ మీ ముందుకు వస్తాను నేను.